근데 못생긴 여자들은 이어서 그 나래 의식을 주제로 한 퍼포먼스가 열렸는데요. 이 나래 의식이라는 건 고려부터 조선시대까지 행해졌던 전통 의식입니다. 한 해의 마지막 날에 애군을 부르치고 또 새로운 봄을 맞이하기 위해서 행해졌던 의식입니다. 오늘 이 제야의 시간과 가장 잘 어울리는 전통이기도 합니다. 이루고 싶은 것들이 있을 겁니다. 그런 것들을 한 1분 남짓 정도 기도해보는 그런 시간을 좀 가져보도록 하겠습니다. 잠시 뒤에 저희가 19, 8, 7, 6 같이 카운트다운을 할 건데요. 그 카운트다운을 여러분의 휴대전화나 시계 말고요. 자, 이 무대 반대쪽에 보시면 그 위쪽에 이제 시계가 20초부터 나오게 됩니다. 시계를 여러분이 보시고 10초부터 시계 소리를 잠깐 봐주시죠. 자, 진짜 보이시죠? 10초부터 크게 외쳐주시면 됩니다. 5, 8, 7, 6, 5, 4, 3, 2, 1. 어디가 어디? 가리가!